थोड़ी सी आत्माएं सतयुग में जाती है, थोड़ी सी, 1 लाख 2 लाख आत्माएं बस, बाकी सबका विनाश हो जाता है। बाबूजी, ये भूत प्रेत मनुष्य के अंदर कर्म के जाल को कैसे देख के फ्यूचर बता देते हैं, मकड़ी के जाल जैसा ये? उसके सूक्ष्म शरीर में सारा डेटा रिकॉर्ड होता है ना, जैसे तुम्हारे ये उसमें कंप्यूटर में डेटा रिकॉर्डिंग होता है ना, ऐसे सूक्ष्म शरीर होता है ना मनुष्य का, सूक्ष्म शरीर जो ओरा होता है, ओरा में सारा डेटा रिकॉर्डिंग होता है। पहले आवरण में अगले ये जन्म का, उसके अंदर जाओ तो इससे अगले जन्म का, इससे सूक्ष्म शरीर में भी 7 आवरण होते हैं, तो उसमें जो आत्मा अंदर ज्यादा घुस गई तो वो आवरण में घुसकर फिर वो डेटा सामने वाले को बताती है कि ये है ये है ये है। फिर ज्यादा अंदर घुसी तो इससे अगले जन्म का, ज्यादा घुसे तो, मगर ज्यादा घुस नहीं पाते ना, जितना घुसते इतना डेटा बताते हैं, डेटा पहले रिकॉर्डिंग में होता है। बोलते हैं हमने 100 जन्म देखे हैं, फिर तो वो 7वें आवरण में चला जाए तो अच्छा आवरण इमर्ज कर लेते हैं, वो भूत प्रेत उसको इमर्ज कराएगा ना 7वें आवरण में घुस के, 100 जन्म बैक ले जाएगी, 100 जन्म बैक ले जाएगी, उसको आवरण को इमर्ज कराएगी, और उसको सूक्ष्म में उसका जो सबकॉन्शियस माइंड खोलेगा ना, 7वें आवरण में कोई आत्मा घुस के उसका आवरण खोलेगा तो उसका सबकॉन्शियस माइंड खुलवा देगा। जैसे नींद में होते हैं ना, उसने अपने कई जन्मों पहले की बातें देखी सूक्ष्म में नींद में, तो नींद में तो सबको, बहुत गहरी नींद में हो तो सबकॉन्शियस माइंड काम करता है, तो वो स्वप्नों में जो रिकॉर्डिंग चीजें हैं, चाहे सूक्ष्म शरीर में हो कारण शरीर में, रिकॉर्डिंग चीजें हैं वो इमर्ज हो जाती हैं और उसको आत्मा में स्वप्न में आती है। ये बहुत गहरी बात है, सब चीजें आसान नहीं, जो हमारा मतलब भेद का ज्ञान समझेगा उसको ये समझ में आ जाएगा, क्योंकि सूक्ष्म शरीर कारण शरीर है, आकाश तत्व का है, आकाश तत्व में कारण शरीर में भी कई लेयर होते हैं, जैसे सूक्ष्म शरीर के 7 लेयर है, कारण शरीर के ऐसे 7 लेयर है, उसमें अलग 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 डेटा रिकॉर्डिंग है। तो कई जन्मों के समझो कि कोई पहले परात की आत्मा है तो उसमें खरबों साल का डेटा रिकॉर्डिंग है उसके शरीर में, कारण शरीर में, तो वो खरबों साल का डेटा रिकॉर्डिंग पहले कारण शरीर के पहला लेयर दूसरा लेयर, तो उसमें देखना है तो 7वें लेयर में जाना पड़ेगा, तब उसका खरबों साल का डेटा जो पड़ा हुआ है ना वो पढ़ के बताई गई पहले परात की आत्मा है। कैसे पता लगेगा कि खरबों साल पुरानी पहले परात की आत्मा है, ब्रह्मा के 10 साल पुरानी आत्मा है, 20 साल पुरानी आत्मा है, तो ब्रह्मा का 1 साल माना 31 खरब 10 अरब 40 करोड़ साल होता है, ब्रह्मा का 1 साल माना, ब्रह्मा का 1 दिन माना 1000 चतुर्युग होता है धरती पर, तो वो पुरानी आत्माएं अभी भी है यहाँ? बहुत है धरती पर, पहले परात की आत्माएं बहुत सारी धरती पर, 7 पाताल लोक में चली गई थी ना, वो असुर बन गए थे, वो वापस मनुष्य रूप में आए ना असुर। आज जितने देखो धरती पर जितनी मायावी मायावी संपत्ति किसने फैलाई, माया किसने फैलाई, माया तो असुरों ने फैलाई, जितनी संपत्ति ज्यादा बड़ा बड़ा है ना, वो या तो पाप कर्म करके कमाते हैं, झूठ बोल के कमाते हैं, या लूट के कमाते हैं कहीं ना कहीं से, पापाचार अत्याचार जो करते हैं वो मायावी है, असुर है, तो असुर ही माया फैलाते हैं ना, फिर असुरों का माया का अंत करने के लिए तो अर्ध प्रलय प्रलय कल्प प्रलय होते हैं ना, ये भूत प्रेत इतने असुर बन जाते हैं, इतने असुर बन जाते हैं कि उसके लिए कल्प प्रलय करना पड़ता है, क्योंकि देवता भी तो असुरों जैसे काम करते हैं ना, तब तो देवताओं का विनाश, ये स्वर्ग लोक का विनाश कल्प प्रलय में क्यों करना पड़ता है, स्वर्ग लोक का विनाश भी, आत्मा भी भूत जैसी बन गई ना स्वर्ग लोक में, देवता भी भिखारी बन गए, तो फिर उसको उसको भी कल्प प्रलय में विनाश जलाकर भस्म करना पड़ता है, स्वर्ग लोक ऊपर के 3 लोक नीचे 7 पाताल लोक सार सब कुछ जला के कल प्रलय में विनाश करते हैं ब्रह्मा के 1 दिन में, तो ब्रह्मा के 1 दिन में इतना खेल खत्म होता है, 1000 चतुर्युग, तो कितना भूत प्रेत में आवरण नेगेटिव होता है अर्ध प्रलय प्रलय में, ये बहुत गहरी बात है। अभी भी जो भूत प्रेत है ना, अभी आज की तादाद में कभी भी कोई भी कलयुग में इतने भूत प्रेत या इतने मनुष्य आत्मा कभी नहीं हुई, 250 करोड़ से मनुष्य आत्मा कभी नहीं हुई, तो इतने भूत प्रेत अनेक धर्म मठ संप्रदाय की आत्माओं वाले भूत प्रेत कभी इतने आए नहीं धरती पर, तो बेहिसाब भूत मनुष्य भी हैं भूत प्रेत भी हैं सभी धर्मों के, दूर दूर से आए ना,
अनेक धर्म मठ संप्रदाय की आत्माएं वहां से आई ना, जी तो वो अपने भूत तो मतलब अपनी रचना को साथ ले आई, अपने यहाँ के रचना की, अय्यो ने यहाँ के रचना की, तो इतनी कमजोर आत्माओं की रचना की। जैसे क्रिश्चियन मुसलमानों की आत्मा अलग अलग धर्मों में है ना, तो इन्होंने इतनी रचना की, इतनी रचना की कि ये जो रचना बनी ना, हाई मनीष या भूत है, मनुष्य बन के भूत बनाया, जो कब्रिस्तान में बैठी आत्मा है, वो आत्माओं में एक भी कीड़े मकोड़े से ज्यादा पावरफुल नहीं, मगर बनाई बेहिसाब आत्मा ऐसी। तो भूत प्रेत बहुत बैठे हैं सूक्ष्म में। तो बाबू जी, ये भूत प्रेतों का मनुष्य के साथ कर्म बंधन रहता है? कभी कभी कर्म बंधन होता है, कभी कभी नहीं होता, नए कर्म बनते हैं ना, नए कर्म बंधन नहीं होते। कैसे? जैसे कोई भूत प्रेत है, उसे कर्म मनुष्य कर्म बंधन नहीं है, मगर उसमें प्रवेश कर गया। क्यों? कर्म बंधन क्योंकि भूत की आदत है किसी में प्रवेश करके अपनी वासना तृप्त करना, उसे कर्म बंधन नहीं है, प्रेत है, पिशाच है, जैसे तो उसका पिशाच का कर्म जाके उसकी पूजा करता है तो क्या कर्म बंधन बनता है? हाँ, मनुष्य कब्र पे जाके पूजा करता है, रेंडमली कोई रोड पे कब्र मिल गई और उसकी पूजा करने लग गई। हाँ, देख कब्रों पे जो जाते हैं ना, जैसे मंदिरों में भी जाते हैं, कब्रों में भी जाते हैं, चर्चों में जाते हैं, तो वहां भूत, तो भूत प्रेत वहां बैठे होते हैं ना, कब्रों में भी बैठे होते हैं मुसलमान भूत प्रेत सभी। तो जो कोई हिंदू जाता है तो उसके पीछे पीछे घुस के आ जाते हैं, उसके पीछे घर में आते हैं, खाते कर्म पीते। बंधन बनता है? कर्म नहीं, कर्म बंधन बनाता है ना, उसका पहले कर्म बंधन नहीं था, मगर कब्र पे गया ना, एक हिंदू कब्र पे जाता है तो नया कर्म बंधन हुआ ना, तो वहां से कई पिशाच, मुसलमान पिशाच पिशाच आ जाते हैं उसके घरों में। आजकल हिंदुओं के घरों में मुसलमान भूत बहुत बैठे हुए हैं, वही तंग कर रहे हैं, वो साईं बाबा वाले, वो साईं बाबा मुसलमान था ना, तो उसके साथ करोड़ों भूत बैठे हैं मुसलमानों के, और लोगों के घरों में घुस जाते हैं मुसलमानों के भूत, जो साईं बाबा के मानते हैं उसके साथ करोड़ों भूत उसके मुसलमानों के घुस जाते हैं लोगों को। इनको अक्ल नहीं है, लोगों को बिल्कुल अक्ल ज्ञान नहीं है ना, जो भी माँ जो भी भूत बने उनको भूत पूजा, भूत पूजा पूरी करे उसके पीछे पड़ जाते ना। भूत टेम्पररी तुम्हारी इच्छा पूरी करेंगे, एक दो तीन साल बाद में तो तुम्हारा खून पिएंगे। क्या भूत प्रेत नया गेटवे या पोर्टल ऐसा खोल सकते हैं? नहीं, जैसे 2-3 किलोमीटर ऊपर ही नहीं जाते, पोर्टल क्या खोल लेंगे? अच्छी आत्मा है पोर्टल को, मगर पोर्टल खोलने के लिए पावर चाहिए ना आत्मा में। आत्मा में पावर तो आत्मज्ञान, आत्मस्वरूप की अनुभूति, परम पिता से कनेक्शन, पावर हाउस से कनेक्शन होगा तो आत्मा में पावर आएगी। बेहद के परमपिता को जानोगे मानोगे, ज्ञान होगा तो पावर आएगी ना आत्मा में, तो पोर्टल खुलेगा ना। आपने कहा था कि 18 जनवरी को जब पावर आया था तो भूत प्रेतों ने रोका था। हाँ, तो रोका था ना, तो फिर 2000 आत्माओं को पावर दिया था, मगर पावर की क्वालिटी भी पुअर थी, और पावर लेने वाले आत्माओं में आगे आगे भूत प्रेत खड़े हो गए। तो हम ऊपर से योग बल से अगर परम लाइट परम प्रकाश उतारना चाहते हैं तो क्या ये लोग रोकेंगे रास्ता? रास्ता तो रोकेंगे, जरूर रोकेंगे, आज भी रोक रहे हैं। आप पावर लो, मगर आपका ओरा में तो नहीं घुसेंगे ना, आपकी आत्मा में पावर, आपके ओरे में पावर आई। चलो आत्मा में पावर नहीं आई, ओरे में पावर आई। आपका ओरा में परम लाइट है, 10 कला का आपका ओरा बन गया परम लाइट। अभी ये बोला ना कि आपको 10 कला का परम 200 गुना पावर, 200% पावर मिलेगी, तो वो पावर आपके ओरे में घुसेगी। आपका ओरा पावर है, आपने सील किया हुआ, तो आत्मा कैसे घुसेगी? अब आपका आपके ओरे के नजदीक भी कोई आत्मा आएगी, कोई ऐसी भूत प्रेत, तो मुक्त हो जाएंगे ना। पावर इतना होगा, जैसे 10 कला का ओरा है ना, तो ऐसे भूत प्रेत तो आते ही अंदर छा हो जाएंगे, खत्म हो जाएंगे। तो अभी यही तो काम करना है ना, बेहद की आत्माओं का काम क्या है? भूत प्रेतों को मुक्ति देना, सबसे पहले तो भूत प्रेतों को ही मुक्ति देना। बाबू जी, पूरी दुनिया में सबसे ज्यादा कौन से शहर एरिया या देश में भूत प्रेत ज्यादा है, ऐसा कुछ? देखो सभी जगह बैठे हुए हैं, हर जगह, जहाँ हर भारत में, भारत में भी बैठे हैं, हर देखो यूरोप में भी बैठे हैं, अमेरिका में बैठे हैं, अफ्रीका में बैठे हैं, हर जगह, चाइना में नास्तिक बैठे तो हैं। बेहद परम महाशांति, मनमु बापूजी चुप्त इंडी वीडियो लाइव लो 2024 25 26 भविष्य एवर निर्णय మరి సనాతన ధర్మ సంబంధించిన ఆత్మల, విధర్మి ఆత్మల, లేక నెగిటివ్ భూత ప్రేత ఆత్మల అనేటువంటి వీడియోని మనము పార్ట్స్ వైజ్గా వింటూ ఉన్నాం. ఇది 5 పార్ట్లు పూర్తయినాయి.
ఇదొక ఆరో పార్ట్. దీనికి సంబంధించిన హిందీ క్లిప్పింగ్ మీరు ఇంతవరకు విన్నారు. దీనికి అనువాదము. బాపూజీ అంటూ అడుగుతూ ఉన్నారు అనంతభాయిని, బాపూజీ మరి మానవుల యొక్క కర్మ జాలాన్ని ఎలా తెలుసుకుంటాయి, ఎలా ఫ్యూచర్ని చెప్పగలుగుతాయి, ఇదంతా కూడా సాలె పురుగు వలె జాలలాగా ఉంటుంది కదా కర్మ సిద్ధాంతము, ఎలాగ భూత ప్రేతాత్మలు తెలుసుకుంటాయి అని అడుగుతూ ఉన్నారు. దీనికి సమాధానం బాపూజీ చెప్తూ ఉన్నారు, సూక్ష్మ శరీరంలో మానవుల యొక్క డేటా మొత్తం రికార్డింగ్ అయి ఉంటుంది. ఏ విధంగా కంప్యూటర్లో డేటా రికార్డింగ్ అయి ఉంటుందో అదే విధంగా సూక్ష్మ శరీరంలోనూ ఉంటూ ఉంటుంది. మానవుల యొక్క సూక్ష్మ శరీరము ఆరా పూర్తిగా డేటా రికార్డింగ్ అయ్యి ఉండటం వల్ల ఫస్టే ఆవరణ లోపలికి ప్రవేశిస్తూ ఉంటాయి సూక్ష్మ జగత్ ఆత్మలు. సూక్ష్మ శరీరం యొక్క ఆవరణలు ఈ జన్మలోయి దాని లోపలికి వెడితే మొత్తం కనపడుతుంది పూర్వ జన్మలోయి. ఇలాగా ఏడు సూక్ష్మ శరీరానికి ఏడు ఆవరణలు ఉంటాయి. ఆత్మ దాని లోపలికి మరి సూక్ష్మ శరీర ఆత్మ ప్రవేశించినప్పుడు ఆవరణ యొక్క డేటా ఎదురుగా చూస్తూ చెప్పడం జరుగుతూ ఉంటుంది. ఎక్కువగా లోపలికి జొరబట్టడం వల్లే జరుగుతుంది. ఇంకా లోపలికి జొరబడితే వచ్చే జన్మ ఎలా ఉంటుంది, పూర్వ జన్మ ఎలా ఉంటుంది అనేది కూడా తెలుస్తూ ఉంటుంది. ఎక్కువగా ఇంకా లోపలికి పోలేవు, లోపలికి వెళితే డేటా చెప్పగలుగుతాయి, డేటాలోనే రికార్డింగ్ అంతా ఉంటుంది కదా అంటున్నారు బాపూజీ. బాపూజీ మరి ఎవరైనా సరే మన యొక్క 100 జన్మలు చూడగలుగుతారా, అప్పుడు ఎలా ఉంటుంది, ఎలా వెళ్తాయి అవి ఆత్మలు అని అడుగుతున్నారు. బాపూజీ అంటున్నారు సూక్ష్మ శరీరంలో 7 ఆవరణలు ఉంటాయి. ఈ 7 ఆవరణలోకి వెళ్ళిపోతూ ఉంటాయి, ఆవరణ లోపల ఇమర్జ్ చేసుకుంటూ ఉంటాయి భూత ప్రేతాత్మలు. పూర్తిగా చూసి కానీ ఇమర్జ్ చేసుకొని కానీ చెప్పలేవు. 7వ ఆవరణలోకి జ్వరబడితే 100 జన్మల వెనక్కు కూడా వెళ్ళగలుగుతాయి, 100 జన్మల బ్యాక్కు వెళ్ళగలుగుతాయి. ఆవరణలు ఇమర్జ్ లోకి వెళ్తేనే ఇమర్జ్ అవుతూ ఉంటూ ఉంటాయి, చేసుకోగలుగుతూ ఉంటాయి. వీటికి సూక్ష్మ జగత్తులోనే సబ్ కాన్షియస్ మైండ్ అంతా వారికి సూక్ష్మంగా ఓపెన్ అయిపోతూ ఉంటుంది. 7వ ఆవరణలో ఆత్మ జ్వరబట్టము ఆవరణ తెలియటము జరుగుతూ ఉంటుంది. దీని యొక్క సబ్ కాన్షియస్ మైండ్ ఓపెన్ అవుతుంది. నిద్రలో ఏ విధంగా మరి సబ్ కాన్షియస్ మైండ్ ఓపెన్ అవుతుంది కదా, అలాగే వాళ్ళు అనేక జన్మల పూర్వ విషయాలు కూడా ఒక్కోసారి నిద్రలో కూడా చూస్తూ ఉంటారు. కానీ మానవులకు అర్థం కాదు, సూక్ష్మంలో నిద్రలో చాలా గాఢ నిద్రలో సబ్ కాన్షియస్ మైండ్ పనిచేస్తూ ఉంటుంది. స్వప్నం లోపల కూడా రికార్డులు ఓపెన్ అవుతూ ఉంటాయి సూక్ష్మ శరీరంలో. అందుకని కారణ శరీరంలో రికార్డులు ఇవన్నీ కూడా చేంజ్ అయిపోతూ ఉంటాయి, ఇమర్జ్ అవుతూ ఉంటాయి. ఆత్మ స్వప్నంలోకి వచ్చిందనుకోండి, చాలా ఇవన్నీ కూడా లోతు విషయాలు. మరి ఏ విధంగా తేలిక కాదు ఇవి అర్థం చేసుకోవటం. మన యొక్క బేహద్ జ్ఞానము ఏం చెప్తుంది అంటే వీటన్నిటికీ అనవసరం వెళ్ళటము అని. వారికి ఇవన్నీ కూడా బేహద్ పిల్లల విషయాలు అర్థం కావు, ఎందుకంటే సూక్ష్మ శరీరము కారణ శరీరము ఆకాశతత్వంతో ఉంటుంది. ఆకాశతత్వంలో కారణ శరీరంలో అనేక లేయర్స్ ఉంటూ ఉంటాయి. సూక్ష్మ శరీరంలో అయితే కేవలం 7 లేయర్సే ఉంటాయి, కారణ శరీరంలో 7 లేయర్సే కాదు ఇంకా చాలా ఉంటుంది. చాలా చాలా డేటా రికార్డింగ్ అయి ఉంటుంది అనేక జన్మలు అనుకోండి. ఫస్ట్ పరార్థంలో ఆత్మ అయితే కోట్ల మిలియన్ సంవత్సరాల డేటా కూడా కారణ శరీరంలో రికార్డింగ్ అయి ఉంటుంది. అందుకని 1000 కోట్ల సంవత్సరాల డేటా కారణ శరీరం ఫస్ట్ లేయర్లో ఉంటుంది. 2వ లేయర్లోకి వెళితే అన్నీ వీళ్ళు చూడగలుగుతారు. 7 లేయర్స్లోకి వెళ్ళారు అంటే కరబోం అంటే మిలియన్ ట్రిలియన్ సంవత్సరాల డేటా కూడా చూడగలుగుతూ ఉంటారు.
అంత లోతుకు వెళ్ళే అంత పవర్ఫుల్ ఆ భూత ప్రేత ఆత్మలు ఈ రోజుల్లో లేనేలేవు. వెళితే చదవగలుగుతాయి. ఫస్ట్ ప్రార్థనలో ఆత్మ అని ఎలా తెలుస్తుంది అంటే, కోట్ల సంవత్సరాల క్రితం అంటే ఫస్ట్ ప్రార్థనలో బ్రహ్మకు ఫస్ట్ ప్రార్థనలోని ఆత్మ అయితే, అనగా 198 కోట్ల సంవత్సరాల పూర్వం ఆత్మ అయితే తెలుసుకోగలుగుతారా అంటే, బ్రహ్మకు 10 సంవత్సరాల వరకు పాత ఆత్మలు, 20 సంవత్సరాల పాత ఆత్మలు, బ్రహ్మకు 1 సంవత్సరము అంటేనే 31 అరబ్, 10 అరబ్, 40 కోట్ల సంవత్సరాలు. బ్రహ్మకు 1 సంవత్సరము అనగా బ్రహ్మకు 1 రోజు. బ్రహ్మకు 1 సంవత్సరము అంటే మరి ఇక్కడ 1 రోజుకు 1000 చతుర్యుగాలు పూర్తవుతాయి. 1 రోజుకి మన 1 సంవత్సరము అంటే లెక్కేసుకోండి. ఇంత పాత పురాతనమైన ఆత్మలు కూడా ఉంటాయి అని అంటున్నారు బాపూజీ. బాపూజీ, ఇంత పురాతనమైన ఆత్మలు ఇప్పుడు కూడా ఈ భూమి మీద ఉన్నాయా, లేక సూక్ష్మ జగత్తులో ఉన్నాయా, కారణ జగత్తులో పైన ఉన్నాయా అని అడుగుతూ ఉన్నారు అనంతభాయ్. బాపూజీ అంటున్నారు, చాలా ఈ భూమి మీద ఉన్నారు ఫస్ట్ పరార్థంలోని ఆత్మలు, చాలా ఈ యొక్క పాతాళ లోకంలో కూడా కొంతమంది వెళ్ళిపోయారు, అసురులుగా కూడా అయిపోయారు. మళ్ళీ వాళ్ళు మానవ రూపంలోకి వస్తే అసురుల యొక్క సంస్కార స్వభావాలు ఉంటూ ఉంటాయి. ఈ భూమి మీద ఇంత మాయావి సంపత్తిని ఎవరు వ్యాపింపజేశారు? మాయే కదా వ్యాపింపజేసింది, అసురులే వ్యాపింపజేశారు. మరి ఈ యొక్క సంపత్తి ఎక్కువలో ఎక్కువ పాప కర్మలతోటే సంపాదించినటువంటిది. ఇన్ని కోట్లు మిలియన్ల బిలియన్ల ప్రాపర్టీలు ప్రతి ఒక్కరికి ఉంటుంది ఈ రోజుల్లో. రాజకీయ నాయకులు కానీ, యాక్టర్స్ కానీ, మరి ఎవరికైనా ఎంత ఆస్తి చనిపోయిన తర్వాత ఇన్ని కోట్లు ఉన్నాయి, ఇన్ని కోట్లు ఉన్నాయని చెప్తూ ఉంటారు. ఇంత ప్రాపర్టీ ఎక్కడి నుంచి వచ్చింది వీరికి అంటే, మాయ అసురులు తప్పుడు కార్యక్రమాలతోటే చేయించినటువంటిది మాయ సంపత్తి. ఇదంతా మాయా రావణాసుడు యొక్క సొమ్మంటమే. పాపకర్మ చేసి సంపాదించారు, అసత్యం మాట్లాడి సంపాదించారు, లేకపోతే దోచుకున్నారు, మోసం చేసి కూడబెట్టుకున్నారు. ఎక్కడి నుంచో ఎక్కడ పాపాచారాలు హత్యాచారాలు చేసే కదా మాయావి ప్రపంచం, అసురుల ప్రపంచం. అసురి అంటేనే మాయ వ్యాపింప చేయటం, అసురులు మాయ యొక్క అంతము చేయటం కోసమే అర్ధ ప్రళయము, ప్రళయము, కల్ప ప్రళయము కూడా చేస్తూ వచ్చారు ఈ బ్రహ్మాండం యొక్క యజమాని. భూత ప్రేతాలుగా వీళ్ళందరూ అసురులుగా అయిపోయారు ఈ ప్రళయకాలంలో, అర్ధ ప్రళయంలో, కల్ప ప్రళయంలో. మరి అసురులుగా అయిపోయారు దీని కొరకు కల్ప ప్రళయంలో, మరి ఏం జరుగుతుంది అనేది కూడా కొన్ని వీడియోల్లో నేను చెప్పడం జరిగింది. దేవతలైతే అసురులాగా పనిచేస్తూ ఉన్నారు. మరి దేవతల యొక్క వినాశనం అనగా స్వర్గలోకం యొక్క వినాశనం, కల్ప ప్రళయం యొక్క వినాశనం ఎందుకు చేయాల్సి వస్తుంది? దేవతలు కూడా అసురులాగా పనిచేస్తూ ఉన్నారు, అయిపోయారు వాళ్ళ యొక్క స్వభావ సంస్కారాల వల్ల. అందుకని ఆత్మ అసురి భూతంలాగా అయిపోవచ్చు. స్వర్గలోకంలో దేవతలు కూడా ఈ విధంగా వికారిగా అయిపోయారు. మరలా కల్ప ప్రళయంలో కూడా మరి వినాశనము జరగాల్సిందే, లేకపోతే తగలబడి సమాప్తం చేయాలి, భస్మం చేయాల్సిందే. స్వర్గలోకం వరకు పైన 3 లోకాలు, కింద 7 లోకాలు మొత్తం కాలాగ్నిలో దగ్ధం చేస్తే కల్ప ప్రళయంలో వినాశనం అవుతుంది. బ్రహ్మకు 1 రోజులో మరి ఈ విధంగా జరిగింది ఈ ఆట అప్పుడు కథమవుతుంది. 1000 చతుర్యుగాలు గడిచిపోయినాయి కదా, అంటే ఎన్ని అర్ధ ప్రళయాలు జరిగి ఉంటాయి, ఎంతమంది భూత ప్రేతాత్మలు ఉన్నారు. మరి ఈ భూత ప్రేతాల్లో ఆవరణలంతా నెగిటివ్లోనే ఉంటూ ఉన్నాయి. అర్ధ ప్రళయము మరియు ప్రళయము చాలా లోతైన విషయాలు. ఇప్పుడైతే భూత ప్రేతాలే ఇప్పుడు రాజ్యం చేస్తూ ఉన్నాయి. ఈనాడు ఎక్కువగా ఎక్కువగా కలియుగంలో ఇన్ని భూత ప్రేతాలు ఉండటానికి మానవ ఆత్మ ఎప్పుడూ కూడా ఈ విధంగా లేదు. 250 కోట్ల సంవత్సరాల పూర్వం మానవ ఆత్మలు ఇంతమంది
లేనే లేరు. 250 కోట్లు నుండి ఎక్కువ జనాభా అసలు ఈ భూమి మీద లేనే లేరు పూర్వం. మరి ఇంత భూత ప్రేత అనేక ధర్మాలు మత సంప్రదాయ ఆత్మలు భూత ప్రేతాలు అయ్యారు అంటే అవ్వకి ఏం చేస్తారు? అందరూ భూమి మీదకి వచ్చేసారు, శరీరాలు వేస్తున్నారు, భూత ప్రేతాలు అవుతున్నారు. మన శరీరం తీసుకోవడానికి ఇష్టపడటం లేదు, జన్మలు లభించటం లేదు. ఈ లెక్కతోటి మనుషులుగా కొంతమంది భూత ప్రేతాలుగా కూడా ఉన్నారు, అన్ని ధర్మాల్లోనూ ఉన్నారు. దూర దూరం నుండి వచ్చినటువంటి ఆత్మలు అనేక ధర్మ మఠ సంప్రదాయాలు కలిగిన వాళ్ళుగా ఉన్నారు. ఈ ఆత్మలు అక్కడ నుండే వచ్చారు, వారి వారి యొక్క రచనను కూడా వెంట తీసుకొని వచ్చారు. అందుకనే భూత ప్రేతాలు చాలా ప్రదేశాల్లోకి వచ్చారు, ఇక్కడ కూడా వచ్చి రచన చేస్తూ ఉన్నారు. అవి చాలా బలహీన ఆత్మలైపోయారు, వారి రచన కూడా ఇంకా బలహీనంగా ఉంది. ఏ విధంగా క్రిస్టియన్ ముసల్మాన్ల యొక్క ఆత్మలు వేరు వేరు ధర్మాల్లో ఉన్నారు, వీరందరికీ ఇంత రచన మరి ఉన్నది కదా. మరి మానవులైతే భూతాలుగా అయిపోయారు, మనుషులుగా అయిపోయారు, భూతాలుగా తయారయ్యారు, కబ్రిస్తాన్లో కూర్చున్నారు. ఆత్మలు కూడా కీడే మకోడేగా పురుగు పుష్టిలాగా అయిపోయారు, లెక్కలేనన్ని ఆత్మలుగా అయ్యారు, భూత ప్రేతాలయ్యి కూర్చున్నారు సూక్ష్మంలో అంటూ ఉన్నారు బాపూజీ. ఈ యొక్క భూత ప్రేతాల యొక్క మనుషుల్లోతో పాటు కర్మ బంధన ఎలా ఉంటుంది అని బాపూజీ అంటూ ఉన్నారు. కర్మ బంధన అప్పుడప్పుడు వాటికి కూడా ఉంటుంది, ఒక్కోసారి ఉండదు. మరి కొత్త కర్మలు చేస్తూ ఉంటారనుకోండి, కొత్త కర్మ బంధన ఉండదు, పాత కర్మలు బంధనాలతోటి ఈకిస్తూనే ఉంటూ ఉంటారు. అనంతు వేడుతున్నారు, ఎలా బాపూజీ అని. ఎలా అంటే ఎవరన్నా భూత ప్రేతాత్మలు ఉన్నారు మానవులతోటి, వారికి ఎటువంటి కర్మ సంబంధము లేదు, వారిలో ప్రవేశిస్తూ ఉంటారు. వాళ్ళ భూతాల యొక్క అలవాటు ఏంటి, ఎవరిలో ఒకరు ప్రవేశించటం, వాళ్ళ వాసనలను అనుభవించటం. మరి ఇప్పుడు ఇట్లా చేస్తూ ఉన్నప్పుడు వాళ్ళతోటి కర్మ బంధన లేకపోయినటువంటి ప్రేతము మరి పిశాచము అయినా సరే మరి వాళ్ళతోటి వాళ్ళ కర్మలు చేయిస్తూ ఉంటుంది కదా. మానవులు కబ్రు లోపలికి ఎప్పుడు వెళ్తారు చూడండి, వాళ్ళు రేడు మాలి కొంతమంది రోడ్డు మీద కబ్రును తయారు చేస్తూ ఉంటారు, అక్కడ కూర్చొని వాళ్ళు పూజ చేస్తూ ఉంటూ ఉంటారు అంటున్నారు. అనంతుబాయ్ అడుగుతున్నారు, ఇదేంటి బాపూజీ, మానవులు కబ్రులోకి ఎప్పుడు వెళ్తారు, పూజ ఎవరు చేస్తారు, రెడ్డు మలి అంటే రోడ్డు ప్రక్కన సమాధుల్ని తయారు చేస్తారు, ఎలా పూజ చేస్తారు అని. కబ్రు లోపల ఏదైతే ఉన్నదో మందిరాల్లో కూడా వెళ్తూ ఉంటారు, పూజలు చేస్తూ ఉంటారు, చర్చిల్లోకి వెళ్తూ ఉంటారు, భూత ప్రేతాలై కూర్చున్నారు, కబ్రు లోపలికి వెళ్ళి కూర్చున్నారు. ముస్లమాన్లు భూతాలుగా ఉండరు, ప్రేతాలుగాను ఉంటూ ఉన్నారు అందరూ. ఒకవేళ హిందువుగా వెళ్ళారనుకోండి, వారు వెనకాల జ్వరబడి ప్రవేశిస్తూ ఉంటారు. వెనకాల ఇంట్లో చేరారనుకోండి, అక్కడ కూడా వెళ్ళి తినడానికి అవకాశం ఉంటుంది అని ప్రవేశిస్తూ ఉంటారు అంటున్నారు బాపూజీ. బాపూజీ కర్మ బంధన ఎప్పుడు తయారవుతుంది అని అడుగుతున్నారు అనంతభాయ్. కొత్త కర్మ బంధన తయారవటము అంటే ఫస్ట్ కర్మ బంధన లేదు, కబ్రు లోపలికి వెళుతూ ఉంటారు. ఒక హిందూ కబ్రు లోపలికి వెళ్ళటం అనగా కొత్త కర్మ బంధన తయారవటం. ఎక్కడి నుండైనా సరే చాలామంది ముస్లమాన్లు పిశాచాలయ్యి కొంతమంది వచ్చేస్తూ ఉంటారు వారి ఇంట్లోకి, అనగా వారి ఇంట్లోకో కబ్రులోకో. వీళ్ళు పూర్తిగా కబ్రు లోపల ఉన్నప్పుడు ముస్లిం క్రిస్టియన్ ఆత్మలు అక్కడికి ప్రవేశించటం జరుగుతుంది. ఈ రోజుల్లో హిందూ ఇళ్లల్లో ముసల్మాన్ భూతాలు చాలా కూర్చున్నాయి, చాలా కష్టపడుతూ ఉన్నాయి. ఎలాగా అంటే సాయిబాబాల వాళ్ళే, సాయిబాబా ముసల్మాన్ కదా, మన హిందువులందరూ కూడా సాయిబాబాని పూజ చేస్తున్నారు. ఇక అక్కడ ఆయనతో పాటు కోట్ల భూతాలు కూర్చున్నాయి ముసల్మాన్లు. వేరే వాళ్ళైతే చుట్టూ, ఇంకా వేరే ధర్మం వాళ్ళు ఎవరన్నా వస్తే చుట్టూ మూగుతూ ఉంటాయి, గుమి కొడతాయి అంటున్నారు బాపూజీ. ముసల్మాన్ భూతాలు అంటే సాయిబాబాను ఒప్పుకునే వాళ్ళు, వాళ్ళతో పాటు కోట్ల భూతాలు జొరబట్టం, ముసల్మాన్ ధర్మంగా అందరినీ కన్వర్ట్ చేయటం కూడా జరుగుతూ ఉంది.
మన హిందువులకి ఏమాత్రం తెలివితేటలు లేవు, పూర్తిగా జ్ఞానమే లేదు. అందుకనే వాళ్ళు సాయిబాబాని పూజ చేస్తూ చేస్తూ లాస్ట్కి వాళ్ళు కూడా భూతాలై వాళ్ళ అండర్లోకే వెళ్ళిపోతూ ఉన్నారు అంటున్నారు బాపూజీ. బాపూజీ, ఇంత ఎవరైతే కోరికను పూర్తి చేస్తూ ఉంటారో వాళ్ళ వెనకాల పడిపోతూ ఉన్నారు భక్తులు కూడా అంటూ ఉన్నారు. అదంతా కూడా టెంపరీ కదా, మీ కోరికలు టెంపరీగా పెట్టుకుంటే 2-3 సంవత్సరాల తర్వాత మీ రక్తము అవన్నీ తాగేస్తాయి అంటున్నారు బాపూజీ. మరి ఈ భూత ప్రేతాలు కొత్త గేట్వే లేక ఏమన్నా పోర్టల్స్ ఏమైనా ఓపెన్ చేస్తారా అని అడుగుతున్నారు అనంతభాయ్. లేదు, 200-300 కిలోమీటర్ల పైకి వీళ్ళు వెళ్ళలేరు, పోర్టల్లు ఇంకేం ఓపెన్ చేస్తారు, మంచి మంచి ఆత్మలే పోర్టల్ని ఓపెన్ చేయటం కోసం పవర్ కావాలి వాళ్ళకే. ఆత్మలో పవర్ కావాలంటే ఆత్మ జ్ఞానము ఆత్మస్వరూపం యొక్క అనుభూతి కావాలి. పరంపితతోటి కనెక్షన్ జోడించి పవర్ హౌస్ తోటి కనెక్షన్ జోడిస్తే ఆత్మలో పవర్ వస్తుంది. బేహద్దు పరంపితను ఒప్పుకుంటారు, అంగీకరిస్తారు. జ్ఞానం ఉంటే పవర్ ఆటోమేటిక్గా వస్తూ ఉంటుంది ఆత్మ లోపలికి. అప్పుడు పోర్టల్ ఓపెన్ చేయటం అనేది జరుగుతూ ఉంటుంది. అంటే బాపూజీ, మరి మీరు అన్నారు 2018లో మరి 2000 మందికి పవర్ ఇవ్వటం జరిగింది, సూక్ష్మ జగత్తు వాళ్ళు వచ్చి దాన్ని ఆపేశారు, లాగేసుకున్నారు అని అన్నారు కదా అంటున్నారు అనంతభాయ్. అడుగుతున్నారు, సూక్ష్మ జగత్తు వాళ్ళు ఆపేయటం జరిగింది, సో బేహదాకారి బాపు 2000 మందికి పవర్ ఇచ్చారు, కానీ ఆ పవర్ చాలా తక్కువగా ఇవ్వటం, తక్కువ క్వాలిటీ అవ్వటం వల్ల పైనుండి పవర్ వస్తూనే బేహద్ పిల్లలకి ఎదురుగా ఈ యొక్క భూత ప్రేతాలు నిలబడి ఉన్న కారణం వల్ల అవి మొత్తం లాగేసుకున్నాయి, బేహద్ పిల్లలకి అందలేదు అంటున్నారు బాపూజీ. అనంతభాయ్ అంటున్నారు, బాపూజీ మరి ఇప్పుడు యోగ బలంతో పరం ప్రకాశాన్ని పరం లైట్ను గనక దించినట్లయితే మరలా సూక్ష్మ జగత్తు వాళ్ళు ఆపేస్తారా అని అంటున్నారు. ఎందుకు ఆపరు, తప్పకుండా ఆపేస్తారు, కానీ ఇప్పుడు మీరు మీ ఆరాలోకి పూర్తిగా పవర్ని నింపుకొని సీల్ చేసుకోవాలి. 10 కళల పవరు అని చెప్తున్నాం కదా, ఈ 10 కళల పవరు మీ యొక్క ఆత్మ లోపలికి అనగా మీ సూక్ష్మ శరీరం కారణ శరీరంలోకి ఉంటే బాపూజీ మొన్న ఇచ్చిన 200% పవరు తోటి మీరు ఇంకా పవర్ఫుల్ అవుతుంది మీ ఆత్మ. ఈ పవర్ని కనుక మీరు సీల్ చేసుకొని ఉన్నట్లయితే 3 తత్వాల ఆత్మలు కానీ నెగిటివ్ ఆత్మలు కానీ ఎవరు వచ్చినా సరే మీ పవర్ తోటి వాళ్ళు డైల్యూట్ అయిపోతారు. ఇప్పుడు మీరు చేయాల్సిన డ్యూటీ, బేహద్దు పిల్లల యొక్క పని ఏంటి అంటే ఇలాంటి భూత ప్రేత ఆత్మలను పూర్తిగా ముక్తి ఇవ్వాలి. అదే కాకుండా మరి వాటిని కూడా పవర్ఫుల్గా ఆత్మల దగ్గరికి వస్తే అవి మెల్ట్ అయిపోతాయి కూడా. మరి భూత ప్రేతాత్మలకి ముక్తినివ్వటమే బేహద్దు పిల్లల పని. బాపూజీ అంటున్నారు, ప్రపంచాన్ని ఇప్పుడు ఎవరు తయారు చేస్తున్నారు, అసలు ఈ భూత ప్రేతాత్మలు ఏ ఏరియాలో ఏ దేశంలో ఎక్కడ ఎక్కువ ఉన్నాయి అని అడుగుతున్నారు. దీనికి బాపూజీ చెప్తూ ఉన్నారు, ఒక దేశం ఏంటి, ఒక ఏరియా ఏంటి, అన్ని చోట్ల ఉన్నారు, అమెరికాలోనూ యూరోప్లోనూ లండన్లోనూ ఆస్ట్రేలియాలోనూ అన్ని చోట్ల వెళ్ళి కూర్చున్నారు అంటున్నారు బాపూజీని. బాపూజీ చెప్తూ ఉన్నారు అందరికీ, ఇప్పుడు మీరు కొద్దిగా ఓపెన్ చేసుకొని బాపూజీ చెప్పిన విధానంగా వినండి, ధారణ చేయండి, పురుషార్థం చేయండి, మరి బాపూజీని ఫాలో అవుతూ ఉండండి. దీనికి సంబంధించిన వీడియోలు మీ మొబైల్కి ఇంకా రావాలి అంటే మీరు పూర్తిగా మరి మా వీడియోలను లైక్ చేసి సబ్స్క్రైబ్ చేయండి ఛానల్ని, అప్పుడు మీ మొబైల్కి నోటిఫికేషన్ రూపంలో వస్తాయి. కంటిన్యూషన్గా పార్ట్ వైజ్గా ఈ యొక్క మురళీలు వింటూ ఉండండి. నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం పరం, మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై, నమస్తే.